이런 데 살고 싶다. 야, 여기 있다, 슈퍼 있다. 야, 일단 여기 좀 들어가서. 안녕하세요. 안녕하세요. 안녕하세요, 사장님. 안녕하세요. 예, 맞아요. 전현무인데요. 안녕하세요. 예. 그 전현무 계획에서 나왔는데 여기가 삼겹살 맛집이라 그래가지고. 네? 여기가 삼겹살 맛집이라 그래가지고. 네? 뭐야? 아니. 뭐야? 그래서 손이 아니. 뭐야? 아닌 것 같아요. 맛있어요? 네. 혹시 촬영 가능한지? 아니. 3명 먹을 것만 촬영할 건데. 아 갑자기 이렇게 웃어. 우리도 무계획하는 프로라. 촬영돼요, 사장님? 아우 싫다. 아 미리 전화를 해줘야지. 아, 나 이거. 전화하면은 전현 무계획이 아니지. 아니. 아, 예쁘게 잘 내보내드릴게. 몇 분 드실 거야? 3명. 들어오셔. 아이고, 감사합니다. 들어오셔. 아이고, 감사합니다. 아, 완전 속았네. 어이 뭐야? 야, 여기입니다. 아, 완전 속았네 진짜. 와. 숲속길을 걸어가네 당신과 둘이 마주 걸었던 이정든 서있기 안녕하세요. 아니, 그 고창 주민이세요? 아, 어디서? 라우산 작가 진짜요? 서울에서 이거 먹으러 왔어요? 아, 정말 소문 듣고 오신 거예요? 아, 그래요? 근데 왜 삼겹살 안 드시고? 아, 드시고. 여기다 굽는 거예요, 설마? 언제 왔어요? 우와, 이거 뭐야? 분위기가 너무 좋다. 예. 분위기 죽인다. 이게 좀 캠핑 온 것 같다. 와, 이런 데 어떻게 찾아? 신기하다. 아, 진짜 대박이다. 안녕하세요. 근데 여기가 근데 왜 쾌간 정육점 뭐 슈퍼 아 옛날에 여기가 완전히 우리 엄마 아빠가 그때 돼지를 잡았어 여기서. 어. 여기서. 어머니 아버지가 여기서 네, 우리 엄마 아빠가 있지. 슈퍼는 왜 슈퍼? 그래서 원래 슈퍼도 했었어요? 했었어요. 슈퍼 없애고, 없애고. 정육점 없애고, 식당만 딱 하나. 근데 가게 이름과 유지하고. 그대로 가야지. 근데 여기 왜 이렇게 유명해진 거예요? 음식 우선 고기 자체가 틀려요. 빵이 엄청 커 우리는. 빵이 엄청 커 우리는. 빵이 크다고. 빵이 뭐예요? 빵이 여기 빵. 우빵. 얘 몸 좋아진 것처럼. 아 고기가 뭐냐면 우리는 기름기 많은 고기를 써요. 어. 일반 마트에 들어가는 얇은 고기 말고 엄청 기름기 많은 거. 그걸 쓰면 고기가 자체가 진짜 부드러워. 먹으면 입에서 녹아버려. 어디서 받아오는데? 고깃집에서 고기 거래하는 데가 있어 따로. 공기가 좋구나 일단. 네, 그렇게. 네. 찬도 좀 특별한 게 있나요 여기? 사이드? 그거는 본인이 가서 봐야 돼. 거기 그 갈 거예요. 셀프를 가셔야 돼. 예. 반찬 요건가요? 여기 아, 이게 아니고. 여기 거기 주방이고. 아, 주말. 네, 식은 딱 드실 만큼만 오! 이게 뭐게? 계란 후라이 서비스. 오, 볶음면. 다 있어? 아, 라면 끓이는 데구나. 신기하다, 신기해. 야, 분위기 장난 아니다, 진짜. 비빔면, 밥, 닭. 와. 와. 약간 캠핑장 같네. 완전 그러니까. 컨셉. 자, 원하는 거 얘기하시면. 자, 차 한 점 담으시고. 자, 캠핑장이네. 파 다 한 가지 있어야 되죠. 있어야 돼. 나 하나씩 풀게, 일단. 쟁반에 담으면 되고. 와, 그것도 클래식한 거네. 묵은지가 미쳤다. 이게 묵은지가 진짜 맛있겠는데? 전라도는 묵은지 무조건 먹어요. 아이, 참. 묵은지 장난 아니다. 와, 형, 떡도 있어, 떡. 이 동네 이런 게 있는 게 신기하다. 야, 분위기 장난 아니다, 진짜. 분위기가 너무 좋네. 다 셀프네, 진짜. 음료수도 셀프고. 이것도 그냥 마트에서 사온 그냥 그대로 놨네. 시원이랑 오랜만에 캠핑 온 것 같다. 여기 이걸로 형님.
다 챙겨가지고 오셨어요? 네. 예, 좀 시작해요. 예. 예. 약간 불편하니까 우리 자체가 고기 올려드릴게요. 아셨죠? 와 진짜 지방이 고기는 많네요. 기본 하나. 야, 이거 맛있어요. 처음 보는데? 와, 맛있겠네. 이렇게 하고 고기가 고기 좋네. 백도에 맛있어요. 처음 보는데? 와, 맛있겠네. 이렇게 하고 고기가 고기 좋네. 백도에 그 지방이 진짜 많네요. 엄청 많아요. 이렇게 두꺼운 거 처음 본다. 이게 어디 부위예요? 삼겹이에요. 삼겹이도 이렇게. 삼겹 한 판을 어. 좋은 부위만 딱 잘라갖고 나오는 거야. 아. 하고 이제 비지는 싹 잘라내고 아. 비추리 다 잘라내고. 그럼 얘는 좀 바싹 구워야 되겠네. 그쵸? 완전. 아, 이렇게 완전. 바싹해서 바로. 음. 이게 불이 세야 돼, 여기는. 겉바속촉. 맞아. 한 방에 뒤집어야 돼요. 막 왔다 갔다 하면 안 돼. 한 방에 가야 돼. 귀작거리지 말라고. 이렇게 해서 욕심 나가니까. 한 방에 팍 집어서 나중에 한 방에 막 잘라야 돼. 어려운 거 있으면 말씀하셔. 네. 어려운데요? 오케이. 알았어. 내가 할게, 내가. 파이팅. 어디 갔네요? 아니, 이 고기 내가 구우려고. 아 역시 회장님. 바짝 이렇게 육즙이 안 나간다고. 네. 생삼겹은. 이게 불이 무슨 불이죠 이게? 이게 장작불. 장작. 아, 화력이 확 세지. 화력 진짜 세다. 화력이 진짜 세기 때문에 이렇게 두꺼운 삼겹은 장작이 하는 게 제일 맛있어. 이런 거는 연탄에 하면 맛이 없어. 화력이 약해. 이야. 그렇지. 야 진짜 잘 익는다. 이 두꺼운 고기가. 어우, 맛있겠다. 너무 맛있겠다. 와 진짜 특이하다. 이런 데는 진짜 여기 너무 좋은데? 여기는 옛날부터 이렇게 한 거 아니야? 봐드릴게요. 네네. 예, 이제 내가 또 이럴 때 내가 와야 돼. 아, 예, 이런 걸 내가 해주니까. 예, 이런 걸 내가 해주니까 걱정하지 마시고. 뒤에 덮어주네, 조심하세요. 덮어줘. 예, 이렇게 해가지고 이럴 그러네. 한 번 내려가. 이럴 때도 내가 오니까 걱정하지 말고 편하게 마시면 돼. 이런 김치는 못 올리나요? 나중에 올리라 했어. 이거 이쪽 옆으로 사이드로 여기 콩나물 김치, 파인애플 여기다 묻어 드시면 맛있어. 그렇지. 파인애플. 파인애플. 컴온. 파인애플까지. 와 파인애플 구우면 당도가 확 올라가거든. 진짜요? 땀에. 와, 진짜 불 세다. 땀에. 야, 진짜 캠핑 온 거 같아. 이야 진짜 잘 구우시네. 와, 이렇게 이제 잘라고. 고기 좀 차리셔도 되겠는데? 아유. 먹어도 되겠는데요? 먹어도 돼. 이게 개치야. 이제 먹어도 되고, 더 익혀서 먹어도 되고, 자기 마음이지. 우리 캠핑처럼 여기 모여서 먹자. 좋습니다. 그지? 서서 갈비네. 이게 좋아. 서서 삼겹. 아유, 세상에나. 이야 진짜 통통하다. 와. 너무 맛있겠다, 이거 진짜. 잘 먹겠습니다. 알겠습니다. 널리 온 보람이 있다. 맛있지? 겁나 맛있어. 진짜요? 응. 시현이 형도 억지 텐션 안 하잖아요. 얘는 안 해. 그러니까 저도 맛없으면 안 해. 얘 연기 안 나 해. 깜짝 놀라서. 얘는 연기할 때만 연기하는 거야. 우와 맛있지? 네. 겁나 맛있지. 버섯하지? 진짜 맛있다. 어. 씹는 맛이 너무 좋다. 잘했다. 이게 그 아까 봤을 때 삼겹살 지방이 너무 많은데 그게 여기서 익히니까 겉에는 바삭한데 비가 녹으면서 와 식감이 버섯하지? 예술이다. 이 쫀득하고 찰지고 두꺼운 이 두께가. 식감이 완전 다르다. 퍽퍽하지? 진짜 맛있는데? 캠핑장에 가서 생삼겹을 먹으면 뭐가 문제냐면은, 봐봐. 이 틀을 끼고 불이 직화로 다 버리잖아. 그럼 기름이 뚝뚝 떨어져서 육즙이 다 빠져나와. 나타 그리고. 하고 먹으면 뻑뻑해. 첫입만 맛있잖아요. 맞아. 근데 이거는 화력은 센데
안 빠져나가잖아, 육즙이. 그러니까 육즙이 살아있고 서걱거리는 거야. 근데 이 화력이 돼야 돼. 근데 이게 시청자분들 보면 아 또 오버한다 또 뭐 삼겹살이 이럴 텐데 확실히 달라. 두께감이 진짜로. 다르고 이 지금 식감이 달라요. 서걱서걱하는 그 식감이. 야 이제 진짜 고기가 다 있네. 이 집은 고기가 다 있고 분위기가 다 있대. 아 고기 진짜 맛있다. 진짜 맛있는데? 자꾸 들어가네. 7년 묵은 김치. 7년 1년 묵은 김치 처음 봐. 그 정도면 상하지 않아요? 나 먹어봐요, 먹어. 원래 김치는 곰팡이 피면 그것만 싹 덜어내고 먹는 그렇지, 그렇지, 그렇지. 정확히 알고 있네. 이원일 셰프의 명언 또 얘기해줘. 왜? 모든 음식은 네. 타기 전이 제일 맛있고 썩기 전이 제일 맛있다. 아! 김치 너무 맛있어, 김치. 아, 김치 맛있어요, 김치 맛있어요. 아우, 맛있다. 와. 이보다 더 완벽할 줄 알았어. 김치 예술인데요? 콩나물도 기가 막히네. 아니 고기가 이렇게 와 신기하다. 어떻게 이런 맛을 찾았냐? 아, 나 파인애플도 되게 궁금한데? 먹어봐. 아우. 야, 파인애플, 와. 달지? 하면 진짜 달아요? 너무 달아서 이기가 싫을 정도. 아 그렇게 되는구나. 요것도 아주 전통 조합이죠. 파절이까지 이렇게. 전통조합으로 한번. 삼겹이 두껍기 때문에 이 쌈도 잘 어울려요. 어. 야, 쌈으로 먹는 거 맛있는데? 와. 아우, 맛있다. 자, 잠깐만요. 제가 한번 봐드릴게요. 만약에 고기 추가하시려면 지금 추가해야 돼요. 흐름 안 끊기게. 당근. 예, 뭔 말인지 알겠어. 예? 뭔 말인지 알겠어. 당근 저기. 예, 방금 들어가요? 네. 알겠어. 아, 뭔 말인지 알겠습니다. 우리 앉아서 먹자, 이제. 네. 앉아 먹자. 야, 한 가요, 사장님 맛있네. 어때? 드시면 하죠? 네. 너무 맛있다. 온다니까. 고기가 너무 맛있다. 아, 정말요? 응, 굽고 나니까. 아니네. 야 고기가 진짜 맛있다. 고기가 생명이야. 다시 이렇게 올려드릴게요. 아까 불이 세질 거예요. 네. 이제 손놀림이 빨라야 돼. 안 급한 게. 네네. 아우, 안 더워요? 네, 안 더워요. 운동을 많이 해서 그런 거 이거 같아요. 운동 많이 해서 열이 나나 보다. 저는 땀이 배출이 안 돼요. 왜? 땀 안 흘려요. 저는. 땀샘 막혀 있는 거. 사우나, 러닝 뛰어도 땀이 안 나요. 땀샘이 막혀있다. 땀샘이 다 막혀가지고 속에만 이렇게 불타오르고. 노폐물 덩어리. 아니 근데 몸이 몇 년 만에 이 정도로 커지려면은 운동을 얼마나 한 거예요? 3년 전에는 몸이 이렇지 않았는데 괴물이 됐어요 지금. 3년 전에 몸이 이제 생닭. 지금 백숙. 백숙목. 지금 토종닭. 지금 이제 토종. 몇년 한 장짝. 몸이에요? 한 1년 반. Got the guts to show it. Smoking like a bullet from. 체질인가 보다. 근육 잘 아니야, 아니야. 아니야. 술을 안 마셔요. 형님이 술을 안 먹는다고요? 어. 에이. 잘 안 먹어, 진짜. 원래 이 정도 분위기면 소주 깠어. 안 먹잖아. 그러니까 신기하네. 그냥 무조건 소주 깠지. 네, 무조건. 지금 참고 있어. 참고 있는 거야. 먹고 싶은 마음은 있어? 뒤집으셔. 제가 나 튜브 한번 해봐. 아니, 뒤집는 게 뭐가 어렵다고. 한번 해봐. 뒤적거리면 나가니까.
사람 많이 오네. 많이 와, 많이 와. 이번에 이거 하고 형님 볶음밥 한번 드셔보시죠. 갑시다. 볶음밥 여기다 해요? 아 제가 그거 이따가- 별개. 볶음밥을 해주시면 그 사이에 우리 라면 끓이면 되겠네. 그럼 딱 좋지. 라면 야, 우리 가자, 라면. 가자. 각자 먹고 싶은 거 하나씩. 근데 저는 형님 삼겹살 먹을 때 항상 먹는 뭔데? 라면이 있어요. 또 비빔면. 아, 오케이, 넌 비빔면 가. 국물로 갈게. 네. 저는 파채 된장라면 하겠습니다. 저는 그러면은 묵은지 라면 하겠습니다. 오케이. 형 파기름? 파기름 내야지. 자, 저 같은 경우는 이제 그 파기름을 좀 냈습니다. 파기름을 내고 라면 스프를 같이 볶아가지고 불향을 좀 내려고 했어요. 라면 양념으로 낸 거예요? 라면 양. 와, 기가 무슨 마라샹궈 냄새가. 그다음 물을 넣고 끓인 다음에 된장을 넣습니다. 장난 괜찮네? 괜찮아? 볶지 않은 파를 또 생파를 넣었어요. 그리고 콩나물 무침까지 넣었습니다. 와, 이것이 개미저버러. 야, 이게 김치찌개지. 씨. 저는 묵은지 콩나물로 이렇게 육수를 내요. 아, 좋지. 묵은지가 훌륭하니까. 약간 김치찌개 되겠네. 이거. 김치찌개 라면. 김치찌개는 김치만 마시면 돼. 향기로운 국물에 내 맘이 설레 가소성게 달걀로 이렇게 살짝 이거는 안 풀고 마지막으로 파채로 이렇게 식감. 다 세상은 반해 물 끓여지는 소리 들려 네. 오, 채도 있어. 대박. 정말로 신기해. 이거 그냥 비빔면 아니에요? 이거 맞는데. 근데 뭐가 돼? 아니, 나만의 레시피가 있자며. 자, 한번 들어갑니다. 와, 진짜 맵겠다. 바로 무슨 국수였는지 정말로 먹고 싶어. 그건 바로 라면이라네. 삼삼한 라면. 삼삼한 라면의 맛. 일단은 아니 제가 큰 형님부터 하나 드릴게요. 육삼으로. 우와. 오히려 먹어서 괜찮은데요? 괜찮아? 너도 오히려. 그렇게 안 맵네 생각보다. 하나 먹고 하나. 아니, 맛있는데? 근데 맛있는데 너무 예상 가능한 맛이었어. 안 넣으면은 빵점이야. 아니 이게 비빔면 소스는 되게 맛있다니까요. 근데 그렇게 하는데 그건 너무 평범하니까. 자, 다음. 제 걸로. 얼마나 잘했나 보자. 근데 얘는 묵은지가 키기 전 7년 묵은지야. 근데 엄청난 무기가 있는 거잖아, 어쨌든. 와, 너무 좋다. 아, 좋다. 요게 뭐냐면 제가 그 외국에서 오래 살았잖아요. 네네. 근데 그때 이제 외국에 전 좀 오지에 살다 보니까 재료 구하기 너무 힘들었어요. 캔 김치 같은 거 팔거든요. 그래서 캔 김치 사가지고
그거를 넣어서 라면을 먹으면 김치찌개 맛이 나서 제 눈물 젖은 그 눈물이 짜겠네. 그 김치도 좀 넣으세요. 우리가 그 기존의 맛을 아니까 얼마나 변했는지 한번. 기존의 맛은 없습니다 여기. 국물도 같이 드셔야 돼요. 좋아, 좋아. 엄마가 해준 김치찌개 맛 나죠? 너무 맛있어 솔직히. 깔 수가 없죠. 아, 이 맛이야. 눈물 나는 맛. 나도 맛있는데 김치가 7년 된 거여서 군내가 약간. 그래서 이제 2년 이상은 그래서 이게 라면 이름이 군내 라면이에요. 그 군내가 생명이에요. 군내 라면이에요. 군내 라면. 제가 넘겨드릴게요. 파기름을 냈어요. 파기름을 내고 그 라면 수프를 볶았어요. 그렇지. 아, 근데 형, 사실상 있는 거 때려봐. 아, 이게 잘못된 게 네. 너무 늦게 퍼서 국물이 없어졌어요. 너무 늦게 퍼서 국물이 없어졌어요. 그런 그 불리함도 감안하겠습니다. 근데 애초에 그렇게 계산을 해서 물량을 조절했으면 좋지 않았을까라는 생각이 듭니다, 저는. 예, 예. 일단 가지고 있어요. 아직 먹지 마. 국물이 나한테 다 준 것 같은데. 국물이 하나도 없어. 다 쫄아가지고 다 자, 먹어버렸어. 먹어보겠습니다. 드셔보세요. 자, 아마 새 음식 중에 가장 의외의 맛이 날 거예요. 어때? 콩나물의 그 달큰한, 시원한 향이 들어오지? 무슨 맛이라고? 무슨 맛이라고? 사람이 이게 뭔가 아니 형님 이게 예상 안 되는 맛을 만들어야지 그게 셰프인 거야. 이거 남들이 원하는 예상 안 되는 맛을 만들어야지. 이거는 근데 맛이 없지는 않아. 그러니까 맛이 그래. 없진 않은데 그래. 이게 그 뭐랄까 그 인스타용 라면이에요. 와. 여기저기 멋있어 보이는 다 넣은 겉멋이 저는- 엄청 들어간 겉멋 라면. 자, 1등, 2등, 3등 정해주세요. 어떻게 다 드셨어요? 식사 들어가실까? 딱 좋은 타이밍에. 밥 들어가요? 예예예예. 예, 라면 다 먹었어요. 본인이. 본인이. 아, 뭐 이렇게? 되게 넓게 이렇게? 써. 그래야 맛있어요. 누룽지 생길 때까지. 아, 그럼 타재. 아 그래요? 바보냐? 바보요. 천천히 잡사. 감사합니다. 감사합니다. 오히려 볶음밥보다는 저기 비빔밥 같은 느낌? 돌솥 비빔. 벌써 페이퍼 느낌. 딱 돌솥이야. 고추장으로 비빈 돌솥 비빔밥 맛. 아니 형 여기 붙어 있는 것 이거 진짜 맛있어 이거 진짜로. 오. 돌솥도 그게 거의 제일 맛있잖아. 와 여기는 기름이 다 지방 그 돼지 진짜 맛있어. 최고야 최고. 너무 좋다. 어서 하이. 와.